हेलो बोन थोड़ा और सिकमती बारी प्रेम की सिर होती है ना हो पण किसिल्ले निवाला सिवातन जंगो సో ఫ్రెండ్స్ డెమో చూశారు కదా ఫుల్ సాంగ్ చూడండి. సో మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియో సెండ్ చేసిండు. సో సగం లిరిక్స్ ఉంటుంది, సగం ఫొటోస్ ఉంటాయి. సూపర్ అంటే సూపర్గా ఉంది వీడియో. సో చూశారు కదా, మొత్తం సాంగ్ వినిపించకూడదు కాబట్టి మ్యూట్లో పెడుతున్నా. కొంచెం సాంగ్ వినిపించి ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. ఇన్స్టాలో అయితే రాత్రి వస్తుంది వీడియో. సో అక్కడ నుంచి చూడండి. సూపర్ అంటే సూపర్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. లైక్ చేయడం మాత్రం మర్చిపోకండి. అండ్ వీడియో గురించి నైసాను గుడ్డాను ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో కింద ఫోటో ఉంటుంది, ఫోటో పైన లిరిక్స్ ఉంటుంది. సో ఇలా సో ఇప్పుడు మీరు ఫోటో చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు, లిరిక్స్ని అలాగే వదిలేసేయండి. సో ఇప్పుడు ఇక్కడ నుంచి మళ్ళీ ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా. సో మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. సో ఇక్కడ ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్, కంటిన్యూ ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. కొన్ని ఫొటోస్ ఉంటాయి. సో ఇలా ఫోటో మీద టచ్, ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇలా కంటిన్యూగా యాడ్ చేసుకోండి ఫొటోస్ని. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఎక్కువ లెంత్ వీడియో ఉండదు, ఈజీగా చేసుకోవచ్చు. సో లాస్ట్ ఫోటో వరకు యాడ్ చేసుకోండి. సో లాస్ట్ ఈ ఫోటో. సో ఈ ఫోటోతో ఆల్మోస్ట్ ఈ ఫొటోస్ యాడ్ చేసుకోవడం కంప్లీట్ అయిపోయింది. సో ఈ ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మనం సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ ఆల్ ఎఫెక్ట్ ఉంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 16 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో చిన్న సైజ్ ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇలా కంప్లీట్గా ఇక్కడ వరకు యాడ్ చేసుకోండి. సో 1, 2, 3 అండ్ 4 మొత్తం 4 ఫొటోస్ యాడ్ చేసుకుంటే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఫోటో ఉంటుందిగా, ఆ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 15 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఎక్కువ ఫొటోస్ ఉండవు, ఈజీగా చేసుకోవచ్చు. లాస్ట్ ఇక్కడ 23 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.